자 노래 하나 노래만 시작 조개 껍질 묶어 그녀의 목에 갈고 날마저앉아 시작 시작 그 다음에 F 바꿔 볼까요? 하나, 둘, C 전주 해주세요 여기 2, 3라인이에요 하나, 둘, C, M 사람들이 지금 저거 뭐하고 있지? 아무것도 안해요 그냥 뭔가 나만의 공기를 만들고 있죠 포크릴리로 내 앞에는 커피잔 하나 갓붙이 녹아 반쯤 남았네 그 앞에는 빈의 잔 하나 아까 먹다 남은 샌드위치는 참치 샌드위치 하얀 파가 조금 더 들어갔으면 맛있을 텐데 기린 아저씨 밥먹는데 쳐다봐서 죄송하지만 아프리카 앞마당에 기린이 있는데 우리집 앞마당에 기린이 없어요 내가 그린 기린이 기린 그림이지 그냥 내 옆에 악기가 있습니까? 그냥 있으면 길가에서 정신 나가면 왜 그래? 근데 악기가 있으면 괜찮아요 그리고 파호박 나무는 우리 아버지에 엄지손가락을 닮았어 파호박 나무는 숨바꼭질할 때 나무 뒤에 숨어도 안 보여 가지에 매달린 꼬마 아이들과 그늘에 누워있는 늙은 개 그들에게 파호박 나무는 어떻게 할까 생각하다가 딱 떠오르는 가사가 있어요 밥을 안 준다 파호박 나무 얼마나 되었을까 매일 아침 잠에서 깰 때면 여긴 어딘가 누워서 생각해 그리고 제가 가지고 가는 오프렐라 여러분도 지금 잠깐 잠깐 잡았더니 그냥 하잖아요 아프리카 사람은 더 잘해요 그게 뭐예요? 메마른 강이 차올라 마치 내 온 땅이 퍼지면 그 누구라도 목마르지 않은 평화로운 그 누구라도 아프리카에서는 해가 지면 우리는 해가 지면 약간 우울하잖아요 근데 거기는 해가 지면 이제 살았구나 라는 생각이 듭니다 왜냐하면 뜨거운 햇빛 때문에 마일모가 다니지도 못하고 하루가 힘들었거든요 그래서 아프리카 해가 지면 여러분은 이제 집으로 돌아오게 될 거예요 이제는 아프리카 되져드릴게요 감사합니다 하루종일 돼지를 달구다 해는 저물어가고 물 찾으러 길 떠난 사슴은 이제는 시원하겠네 서쪽으로 나는 새는 지는 해를 따라가라 언젠가 언젠가 마주칠 거란 생각은 했어 한눈에 그냥 알아보았어 변한 것 같아도 변한 게 없는 너 가끔 서운하니 예전 그 마음 사라졌단 게 예전 뜨겁던 약속 버린 게 우색해진대도 자연스런 일이야 그만 미안해하자 다 지난 일인데 누가 누굴 아프게 했건 가끔 속절없이 날 울린 그 노래로 남은 건 참신공